典的艺术家、经典的作品、经典的电视呈现，让我们一起共享经典。欢迎您收看由我们七彩戏剧频道为您推出的经典回眸栏目，我是张芳。在上期节目中，我们为大家播出了1983年在越剧名家尹桂芳的带领下，魏兰芳、戚雅仙、丁肇峰等著名越剧演员一同前往越剧的诞生地嵊县，展开回故乡之行的资料。对于已经阔别家乡21年的尹桂芳老师而言，这一次回故乡的活动为她提供了回报家乡、发展越剧的良好契机。在这次短暂的回故乡活动中，尹桂芳协同其他越剧演员在嵊县人民剧场举行了四场义演，目的就是为了帮助当地的越剧之家筹集资金，用于更好地培养越剧后继人才和发展越剧事业。那在接下来的时间里，我们将继续为大家带来这些越剧名家们在义演当中的精彩表演。看天色不早，宝兄， 有。 前面是什么所在？ 启禀大人，前面是城隍庙。 快到城隍庙。 快到城隍庙。 俺个姆妈啦，今朝要告状，明朝要伸冤。那么真正包大人来哉，我叫伊去伸冤去。俺妈我老勿去哉，为啥勿去啊？伊讲要伊来，搿要笑勿要笑了？俺是讨饭个，包大人是官木老老大来了，搿哪能好叫大人来呢？我妈，迭个是勿好讲个了，介大个大事哪会好搭俺开来呢？伊讲儿啊，你不听母言，就为不孝。哦哟，孝孝孝，妈，我只好去。搿么我没办法了，俺妈一定要我去喊伊来，假使勿去喊伊，我便是勿孝哉。搿么我只好去。去是去了，危险是危险了，吓死死个了，只好到城隍庙去去去看，去去看。城隍庙要到了海了啊！在哪里我呢？啊。对了，让我写海员。包大人伸冤啊！ 喂，轻点，轻点。窦老爷来哈休息嘞。 哎，大人伸冤。 我非窦老爷，我小老爷。 哦，侬是小老爷？哦，小老爷，搿么帮帮忙，我要伸冤。 状子拿来。 哦，勿是我有冤枉了，是俺妈有冤枉了。 叫㑚妈娘来。 叫俺妈娘来。 哎。 哎哟，小老爷，勿瞒侬说，俺妈啦年纪大了，头发白个，眼睛瞎个，两只脚小个，走起路来是嘎个了。搿么要侬帮帮忙，叫㑚老爷到外块去了。 叫我窦老爷去啊？ 哎。 外高头倒冰冰冷。 外高头倒冰冰冷了啦。哎，小老爷，谢谢侬帮帮忙，帮帮忙。搿是俺妈话了，勿是我话个了，俺妈要。 窦老爷到哪屋里去啊？ 外面何事喧哗？ 外面有人告状。 叫他进来。 是。喂，叫你进来。 哦。大人伸冤啊！ 你叫什么名字？ 我叫万荣华。 你有什么冤枉，从实说来。 包大人，我啦没冤枉，俺妈有冤枉。 好，叫你母亲前来诉冤。 哎，搿个闲话就勿对了。㑚妈有冤枉，叫㑚妈来诉冤，搿个闲话就对了啊。搿么俺妈要喊伊去了，搿个哪能讲得出，哪能讲法个呢？包大人，俺妈啦年纪大哉，头发白个，眼睛瞎个，脚小个，走起路来实梗个。俺妈讲要请侬去。 好，来，打他。 包大人，介许多人侪去啊？搿是勿对个，勿对，俺屋里向小得来一眼眼，介许多人要轧摊个，俺妈活过来人少些少些。 好，张赵二将与老夫同行，其他在此等候。来， 有。 看轿伺候。 慢慢叫，慢慢叫，慢慢叫。包大人，俺妈话过了，侬包大人去了，一勿好骑马，两勿好坐轿，三，要拿跑得去个了。 好，万荣华， 哎， 向前带路。 我就真个去了，真个去了，哎呀，包大人，我要想想想想。哦哟，包大人，到了，我等阿妈去讲去啊。 好，叫你母亲出来诉冤。 哦，侬等歇，等歇。哦哟，这。妈，妈，包大人来了，来了，外头来，侬好去告状去了，去啊，去啊，去啊，妈。 啊，叫他进来。 哪个我还要叫伊进来啊？哎呀，妈，包大人来了，外头来了，门口头了呀，去，去，去，俺去告去。 你不听为娘之言，就是不孝。 哎哟，孝，孝，孝！我去喊伊来，跟那个我呢。 为何不见你母亲出来？ 包大人，俺妈我叫侬进去。 好，张曹二将，在老夫进衙。 哎，慢慢叫，慢慢叫。包大人，俺腰里向实在一眼眼头了，等勿落个，顶好拿，嘿嘿嘿。 张曹二将话边伺候，老朽有言进去。 大好个人了，去去去。哦哟，包大人，侬个人实梗大，俺个门子大眼眼大，跟哪能去去？包大人，侬要实梗个去了侬。我要实梗走走走出来了。包大人，侬等歇啊，到了，妈，妈，包大人侪来哉。 啊，叫他站着，为娘有话问他，他还是假包还是真包？ 哦哟哟哟哟，包真还有真了假的啊！哎哟，我要去问伊真假的了呀！哎呀，嘿嘿，包大人，俺妈有闲话问侬，侬还是真包还是假包？ 真包真假，假包真身。 哎，搿搭我问俺妈去。妈，包大人话真包真假，假包真身。 要是真包，为娘诉说冤情；要是假包，哪道而来，叫他哪道而回去。 哎哟，包大人，包大人，俺妈话个啦，侬要是真包，阿拉妈个冤枉要侬伸清；假使假包，侬啥地方来，就过啥地方去。 你方才言道，你母亲双目不明，怎知真假二字？ 哎，该我倒对个，对个，对个，对个。妈，包大人话个了，侬眼睛瞎个，哪能看得见个呢？ 叫他上前一步，为娘一摸便知。 哎哟，阿拉妈一摸就晓得本事大大个。妈，侬还会看木骨相打了？可是我儿子饭好覅讨嘞，妈，俺好把抬头起来。 不许多言，快去讲。 哦。包大人，侬真了假，俺妈啦一摸就晓得个。来了，还来侬摸，侬摸。拿拿拿拿拿拿个。 奴才，哪方狗头敢来冒充？哟，谁的手？好，你就上前来摸。 妈，包大人来了，还来跟侬去摸去去，侬摸。妈，立起来，立起来。 叫他上前一步。 哎呦，还要上前一步啊！包大人，俺妈我叫侬上前一步。 我就上前一步。 妈，伊再上前一步来了，去摸去去。好了，妈，去摸摸摸摸。 再要上前一步。 妈，侬立起来就摸得着了呀。哦。包大人，俺妈我叫侬再上前一步。 我就再上前一步。 妈，伊再上前一步来了。那，侬立起来，立起来。 要上前一步。 喂，要上前一步啊！哎呦，对，我才难过，妈。包大人，俺妈我了，叫侬再上前一步，连升三级。 好，好一个连升三级！ 妈，来了，来了，来，侬摸摸摸，侬摸摸摸摸。 哀家在此，还不快来接驾？啊，出言吐语不平常。口称哀家诉冤枉，莫非他是王公远？我倒要一字一句，一情一计，细问端详。你这老人口称哀家，你是哪宫哪院？ 哀家乃是玉真宫李后。 有何为证？ 你黄书罗破为证。啊，哟，搿个啥物事啦？搿啥物事啦？搿啥物事啦？ 春风得意花尽醉，秋月阳回归一枝，天降紫微接圣后，一对金龙并荣姿，玉真宫李成。包拯见驾国太千岁千千。 好，请平身。哎呦，包大人。见过小千岁。 见过小千岁。 哎呦，包大人。啊，你叫他包卿。哦，包卿。 国太，你因何落到此地？ 哎，包爱卿。提起当年。恩公，刘妃一见就心担忧。愚公啊，礼貌不必唤他子，说我是产下妖魔是下流。皇上一听龙颜怒，将我绑出午门去斩首。多亏得满朝文武来保本啊，才将我打入冷宫把苦受。要非儿子定毒计，他火烧冷宫要灭我口。公我们报信放我逃，大难不死有得救。我只身逃亡赵州桥，可怜我双目失明路难走。从王儿救我留我成我娘，苦度寒窑20秋。今日里苍天开眼保正道，皇天不把忠良负。宝卿啊，你是铁面无私立明冤，一定要为我伸冤仇。 妈，我不逃，我保证命令你立法条条，蒙圣上皇恩宠，为献功高。请恕我上封殿，先斩后奏。用重刑，我还有三口铡刀。如果他冤是我一旦知晓，怎能够人间幸福逍遥？哪怕是丢下了乌纱，脱下了蟒袍，罢走高官也不计较，我定要上殿面君，穿到穷极，忠心把国保。不逃，待为人保驾你回朝。 好，好。啊，你回京去替哀家申清冤情，叫那不孝的王儿前来接驾。 好，为臣命郑州府前来保驾国太，为臣连夜回京，奏明皇上，准备龙车凤仪，前来迎接国太还朝。 去，侍卫。 臣遵旨。 哟，起来，起来。 张堂二将。 在。 连夜当堂回京。 是。哪个我，侬是国太娘娘啊？哎哟，开心煞哉，开心煞哉。妈，侬肚皮饿懂了，今朝儿子哥哥一碗饭讨来了嘿，到里面吃冷饭头去。 我儿言笑。 妈。望乡去，娘子灵隐西定州，倒不如趁此悄悄回家门。哎呀，我若从前门出去，恐被他们留住，那还了得？我不免找一找花园后门。这个花园为何不见后门啊？进园来只见一片好风景，绿谷春草花木生。我哪有闲情看景物，一路行来把后门寻。这地方倒另有一番蹊跷哦。长松翠柏碧森森，秋光显得冷清清。楼台半隐花墙内，静悄悄不闻人语声。一座高楼迎面起。曾荣曾人。久恨丞相国，乃是严嵩老贼败本之处，刘忠定有不可告人之事，我不免趁此四下无人，悄悄上得楼去，查看一番。若能得到一些凭证，日后也好与爹爹报仇雪恨。严嵩老贼害忠良，机密定在刘忠诚。趁此无人去窃脱，找得凭证把冤伸。这里是八仙亭。这里是楼梯。哎呀，去不得呀，是去不得。要是有人看见，问起我来，叫我何言对答呀？我本虎口一游生，如何又把先帝陵？跟我方娘子临行三叮咛，她叫我千万别早转家门，不上楼去求生走。哎，纵然有人看见，他们只知道我是严府的新姑爷，哪里知道我就是真。了也无妨哦。我乃是严府新贵人，我府虽有机密事，怎知我女婿有报仇心。放大了胆子上楼去。上楼来安安看动静。桌子上面摆的是什么文件？这是旧人送来的礼单，黄金千两，彩缎百匹，敬献官府大人，福气双收。哼，好厚的礼物，足见严嵩老贼的贪婪。陈清再使山海关总兵旧人5000人，不得失提将功折罪。想周鸾乃是失计伤兵，理当斩首。如今严嵩这个老贼，受了他的贿赂，倒反而保举起他来了。严嵩啊，奸贼！你这样弄权枉法，好不叫人痛恨。我不免将这礼单藏了起来，日后也好做一凭证。诚惶诚恐，继续等候，何因？想何老太师也是被严嵩害死的。三边总制曾铣。滴滴答。滴滴本是忠良将，无辜遭斩刀下亡。满门丁口前去斩，只剩我孤苦伶仃奔他乡。可恨严嵩这奸佞，可恨嘉靖是昏王。再不共戴天此仇，我要报。哎呀，爹爹呀！势不两立要自尽当。爹爹呀！ 扇子在哪里？扇子。待我报与小姐知道。 爹爹呀！ 楼上怎么有人？这表白楼乃是机密重地，老爷早就晓谕过府内人等，如有传入，立斩不赦。有谁竟敢大胆上楼呢？待我上楼去看看。我道是谁？原来是燕姑爷。 你是何人？ 我是赵小姐的丫鬟林子。 哦，原来是林子姐姐。 燕姑爷，你怎么闯到这里来了？ 哎，这是我岳父的书楼，我怎么会来不得呀？ 哎呀，燕姑爷呀，这是表白楼，楼下一道万重门，左左通严府，右通赵家，你是让表白楼立斩之罪。 哎呀，大姐，这便如何是好啊？ 你还是赶快给我下楼去吧。 娘舅们，众位大人到，有报公子。 大姐，你为什么不带我下去呀？ 不，不好了，老爷上楼来了。 哎呀，这便如何是好？ 也不由你还在粮草上躲上一会。 咚！大胆伶子，竟敢私上表本楼，看！ 老爷，刚刚虽快不斩无罪之人。 私上表本楼，还是无罪呀？ 婢女有辩。 容你辩来。 只因老夫人小姐心中万念，到处望望花园景致，不想小姐失了金锁，命我寻找扇子来的。 扇子可曾找到？ 找到了。 拿来我看。 老爷请看。 落款赵婉贞，哎呀，是俺阿囡个嘛。关照小姐，这次饶他，下次不准。 谢老爷。 下去。 是。 哎呀，夫人啊，夫人，你们母女两人怎么跑到这里来了？要是叫义父大人知道了，我哪个吃罪得起呢？哎呀呀，侬看把本章都翻乱了。咦，还有两张，让我先去休息休息。哎呀，赵文华刚刚要想休息，众位大人到来哉。众位大人到此地，我忙斟一杯下流喜呀。百姓听众。竟要回去不成了，这便如何是好啊？ 严姑爷呀，你在表本楼中时，刚才我已经告诉小女子，她言你乃是严府当堂客，因此上叫我带你离去此，如今进见金锁楼，娘来小姐不会来推辞。 这怎么使得呀？ 不要这个那个，快点我走。 这是使不得的，哎呀，使不得的。 台上台下的良好互动，恰到好处的鼓掌欢呼，屡屡谢幕而不肯散去的场景，都让我们感受到了越剧作为一个古老的剧种，在其发源地还保持着深厚的群众基础。1983年这次故乡行，作为一个展示越剧经典的良好平台，不仅为嵊县观众带去了一场越剧盛宴，更为促进越剧在嵊县的发展和繁荣做出了卓著的贡献。那今天的节目就到此结束了。在下期节目中，我们还会播送更多珍贵的电视资料，希望大家还是能一如既往地支持我们的节目。当然，如果您有什么想和我们说的，也可以发电子邮件或者写信给我们。感谢您收看今天的经典回眸，让我们下期再见。